Hello my sweet viewers, আসসালামু আলাইকুম, welcome to my channel. আশা করি সকল অনেক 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 ভালা আছইন। আলহামদুলিল্লাহ, আল্লাহর রহমতে আপনারার দোয়ায় আমরা অনেক ভালা আছি। সো আজকে নিউ একটা ব্লগ স্টার্ট করলাম, I hope সকলর ভালা লাগবো। আর আজকে আমরা একটু শপিংও যাইরাম, তো কই আপনারার লগেও শেয়ার করি। আলিশা দেখতা পাররা আমরা এখন গাড়িত, আলিশা কিতা করে। সো আলিশা কিন্তু ই সময় বুঝছে না তাইরে আমি ক্যামেরা কররাম, তাই মনে করে তাই মুখ দেখের আর একটু ফানি করে, ফান করে সকলর লগে। সো আমরা এখন রেডি অইয়া বারাই গেছি। তো ই সময় আমরা সকালে ঘুম থাকি উঠিয়া ব্রেকফাস্ট করার পরে প্রায় মানে 12:30টার দিকে বারাইছলাম। আর হয় একটু শপিং টপিং করলা, আলিশার আব্বু ঘরো আছলা, তো আমরা গেছলাম একটু শপিংও, তো দেখতা পারবা কিতা করছি। আর ব্লগ স্টার্ট করবার আগে আমার সকল sweet lovely viewers যারা এখন আমার নিউ ব্লগ দেখরা, এখনো আমার চ্যানেলটা সাবস্ক্রাইব করছইন না, যদি আপনারার ভালা লাগে নেক্সট ভিডিওগুলা দেখতা চাইন, তাইলে প্লিজ সাবস্ক্রাইব করবা অ্যান্ড অবশ্যই বেল আইকনও প্রেস করবা, তাইলে আমি যে সময় ভিডিও আপলোড করমু লগে লগে নোটিফিকেশন আপনারার মোবাইলো যাইবোগি, এভরি ভিডিও আপনারা দেখিলাইতা পারবা, কুনু ভিডিও মিস অইতো না। আর যারা অলরেডি করিলাইছইন আর সুন্দর সুন্দর কমেন্টস কররা, thank you so much আপনারারে। সব সময় ওরকম আমারে সাপোর্ট দিবা অ্যান্ড সুন্দর সুন্দর কমেন্টস করবা। আর কুনু কিছু জানার থাকলে অবশ্যই কোয়েকশন করবা। আলিশা জিবরান কিন্তু বাইরা যাইবার লাগি পাগল। আলিশা তো একেবারে পাগল তাই বাইরা যাইতো। তো আমি সব ব্লগেও প্রায় শেয়ার করি কম বেশ যে তাই মানে ঘুম থাকি উঠিয়াও সব সময় রেডি থাকে বাইরা যাইতো, জুতা উতা পিন্দিয়া। আর খালি কইবো, "আম্মু বাবাই নাই নি?" সো আমার যে ভালা লাগে তাই যে সময় কয়, "আম্মু বাবাই নাই নি?" কারণ অইলো গিয়া তাই যে সময় কয় আর কি, যে কিউট লাগে। সো তারার লাগিও বাইরা বারানি, আর আমরাও একটু বাইরা বারাইলাম, কই যে একটু টুকটাক শপিংও করিলাম। ওয়েদারটা কিন্তু যে ঠান্ডা, সো যেহেতু ডিসেম্বর এন্ড থাক, এখন তো জানুয়ারি স্টার্ট অই গেছে, তো বুঝতা পাররা কতটুকু ঠান্ডা অইবো। আর এরপরেও কিন্তু অনেক ভালা, তো এত বেশিও ঠান্ডা উন্ডা আছিল না, আটা গেছে ঠিক মতো। আর দেখতা পাররা বাড়িগুলা মানে ঘরগুলা কিরকম, হাউসগুলা কিন্তু খুব সুন্দর। তো যারা বাংলাদেশো থাকইন, আমার ভিউয়ার্স বাংলাদেশো থাকি যারা দেখইন, তারা দেখতা পারবা এগুলা অইলো গিয়া আমরার ইউকের হাউসগুলা কিরকম দেখতে। সো আমার কিন্তু ই সাইডর ঘরগুলা যে ভালা লাগছে, তো কই একটু শুট করিলাই, আপনারাও দেখবা যে সুন্দর সুন্দর ঘরগুলা এক সিরিয়ালে সব একরকম। আর গাছগুলা দেখতা পাররা কিরকম অইছে। তো ঠান্ডায় সারা গাছর পাতা উতা পড়ি গেছে দেখতা পাররা। আর এত ঠান্ডার মাঝে আমার গরম লাগে, কারণ অইলো গিয়া আমি বাইরা যাইরাম ওটার লাগি, কারণ আমার সব সময় বাইরা বারাইলে কুনু মানে শপিং টপিংর উদ্দেশ্যে বারাইলে আমার অত ঠান্ডা লাগে না, কারণ অইলো গিয়া আমার ভালা লাগে বাইরা বারাইতে, তো মনে হয় বাইরা বারানির খুশিও আমার গরম লাগে। সো গরম আর গরম কিন্তু না, বাট ভালাও লাগে, বুঝা যায় না, আর খুশি থাকি। আর সারা সপ্তার মাঝে দুই একদিন বারাইলে ভালা লাগে, কারণ সারাদিন ঘরো থাকার পরে ভালা লাগে না, বোর অই যায়। সো একটু ট্রাই করি যে সময় আলিশার আব্বু ঘরো থাকইন, একটু বাইরা বারাইয়া আইলা, তো মনও একটু ফ্রেশ অইলো, মনে হয় সারা সপ্তার মাঝে একটু নিজরে ফিট করিয়া রাখিলাই ও বাইরা বারাইয়া। আর এখন আমরা শপো আইছি, দেখতা পাররা ওয়ান স্টপ একটা শপ আছে, তো ই সাইডে সব জাতর শপ, অইলো গিয়া পাউন্ডল্যান্ড, আরগস, সবতা। তো আমরা এখন নামি গেছি গাড়ি থাকি। আলিশা জিবরানরে তারার আব্বু ফিটিং কররা, দেখতা পাররা কিরকম আমরা মানে কুনু কিছু বাইরা বারাইতে অইলে কত জিনিস লইয়া বারানি লাগে। আর যারার বেবি তারা তো অবশ্যই জানইন যে বেবি থাকলে বেবিন্তর কিতা কিতা লইয়া বারানি লাগে। তো তারা বাইরা বারাইতে অইলে তো কততা লাগে তারার। আমার ভালা লাগে না, আমি একলা বারাইতে আমার ভালা লাগে না আসলে, কারণ অইলো গিয়া তারার অতা অতা লও, তারার অতা লইতে লইতে কুনু ইমার্জেন্সি কাম ছাড়া আমি বাইরা বারাই না। আমার কান্দাত চাচার বাসাও, বাট আমার ইচ্ছা করে না তারারে লইয়া ওরকম যাইতে। তো কুনু সময় চাচা আইয়া যদি ঘুরে লইয়া যাইন, হেল্প করইন, তে যাই। আর তাইন ঘরো থাকলে গাড়ি দিয়া লইয়া গেলে তো গেলায়। সো ওরকম লাইফ অই গেছে। সো কিছু করার নাই, কারণ অইলো গিয়া তারা ছোটো রইছইন, বড় অইলে এমনেও সবতা ঠিক অই যাইবো। আসলে তারারে লইয়া তারা কোন দিনও বড় অইতা, ওটাও খালি বার চাইরাম, বুঝা যার দিনও শেষ অর না। আর যে সময় বড় অইযিবা তারারে ই টাইমগুলা মিস করমু জানি। এরপরেও আমরা এখন আরগজো গিয়া ঢুকরাম, তো আরগজো গিয়া আমরা থুড়া টুকটাক শপিং আছে, ওগুলা মানে দেখবা আরগজো বালা অয়নি, তো ওটার লাগি আরগজো হামাইছি। তো আলিশার আব্বুয়ে এখন দেখরা অর্ডার দিবার লাগি। আর সবর উদ্দেশ্যে একটা রিকোয়েস্ট করাম, যারা আমার ভিডিওটা দেখরা, তাইলে আপনারা যারা অলরেডি আমার চ্যানেল সাবস্ক্রাইব করিলাইছইন, তারারে তো thank you so much. আর যারা করছইন না, তারার উদ্দেশ্যে যদি আপনারার বালা লাগে ভিডিওটা, তাইলে সাবস্ক্রাইব করতা। বাট সাবস্ক্রাইব করতে অইলে অবশ্যই ভিডিওটা একটু ওয়াচ করার পরে বা 2 থাকি 3 মিনিট পরে সাবস্ক্রাইব করবা, তাইলে কিন্তু মানে সাবস্ক্রাইবটা থাকে। আর অবশ্যই ফুল ওয়াচ করিয়া কমেন্টস করবা, তাইলে কমেন্টসগুলা ঠিক মতো আয়। তো অনেকে কমেন্টস করইন যে সাবস্ক্রাইব করিলাইছি, দেখা শুরু করাম। তারার উদ্দেশ্যে কইরাম আপু বা ভাই যারাও, কারণ অইলো গিয়া ভিডিও দেখার লগে লগে, মানে দেখার আগে সাবস্ক্রাইব করলে সাবস্ক্রাইবটা কিন্তু স্পামো যায়গি। সো অবশ্যই 2 থাকি 3 মিনিট কম অইলে দেখার পরে সাবস্ক্রাইব করবা। আর অবশ্যই কিন্তু ভিডিওটা ফুল ওয়াচ করবা, ফুল ওয়াচ করার পরে কমেন্টস করবা। তো আলিশায় কিতা করে দেখতা পাররা, তাই ওখানো নিয়া আরগজো হামানির পরে স্টপ করিলাইছলাম। তো তাই ইখানো উবাইয়া, যেমনে উবা করছইন, তো তাই আর ইখানো বইতো নায় গাড়িত, তো তাই নামিয়া আটিতো। আর সব সময় তাই খালি মানুষর লাগি পাগল, কুনুখানো গেলে খালি খুশি করতো। আর তাই কিতা করবো দেখতা পারবা, তাইরে লইয়া কিতা অবস্থা অয়, কুনুখানো বারইলে তারা দুইওগুরে লইয়া আসলে। এরপরেও আমরা ট্রাই করি যে যাই হোক, যেছাতাও করউক, বাট আমরার বালাও লাগে, অভ্যস্ত অইগেছি। আর এখন তাই দৌড়াদৌড়ি করের, তাইর আব্বুরে ফলো করের, ওরকম সারাটা সময় ওলান দৌড়াদৌড়ি করিয়া আটে তাই। আসলে হুরুতাইন খুশি থাকলেউ মা বাপ খুশি। আমরা কিন্তু এত ইন্টারেস্ট নাই ঠান্ডার মাঝে বা বাট্টি দিন কতটা, বেশিরভাগউ তারার লাগি বারানি, কারণ আমার কিন্তু যে খারাপ লাগে যে সময় আলিশায় কইবো, "আম্মু, বাবাই নাইনি", আর কই যে একটু সময় বাইরা ফাঁকাইয়া আইবো নে। আর তাইরে থইয়াও কিন্তু চাচার বাসাত, ঘরো থইয়াও আইতা পারতাম, বাট খারাপ লাগে যে তাই এভরি টাইম ঘুম থাকি উঠিয়া কইবো, "আম্মু, বাবাই নাইনি।" তো কই যে একটু তাইর আব্বুও ঘরো আছইন, একটু ফাঁকাইয়া আইলো, বাইরা থাকি খেলাইলে তাইরও মন ফ্রেশ অইবো। এভরিডে ঘরর মাঝে খালি কার্টুন দেখে আর বই রয়। তো তাই যখন একটু চায় বারাইতো, তে আমরাও গেলাম তাইরে লইয়া, আর একটু শপিং টপিংও করিলাম। আর তাই দেখতা পারবা কিতা করছে। তাই সারাটা শপিংও কিন্তু তাই কি দৌড়াদৌড়িও যেলান, এখন তাইর আব্বুর আতো ধরি ধরি দৌড়িছে ওলান। আর সব সময়ও ধরিলাও সাতাইছে, সাতাইছে না, বাট একটু পরে পরে কি তাই যে একটা করতো একটাউ আর কি, আর কিচ্ছু না। তো তাই একটা করতে অইবো, তাই যে একটা চায়। তো আমরা এখন একটা মোবাইলর শপর মাঝে ঢুকি গেছি, মোবাইলর দোকান। তো ওখানো গিয়া একটু শপিং করমু। তো এখানো মোবাইলর যাবতীয় সবতা, যেমন চার্জার, হেডফোন, মোবাইলর কভার, এভরিথিং সবতা পাওয়া যায়। তো আমরা চার্জার লাগে দুইটা। তো আলিশার আব্বু আরগজো দেখছইন আরও কিতা কিতা ইলেকট্রনিক জিনিস। আর এবারে এখন চার্জার আমরা লইলিছি আলিশার আতো, দেখতা পাররা ও দুইটা চার্জার। আর জিবরানে ওখানো বইয়া কিতা করের, হে তাতা তাতা করের, হে গফ করের, হে কিন্তু শান্তিও আছে, বাট সব সময় শান্তি না, একটু পরে পরে চিক দের, এখানো স্টপ থাকতো না। তো আমি একটু পরে পরে গাড়িটা লড়াই, তো হে একটু সাইলেন্ট থাকে। আর দেখতা পাররা এই সাইডে এগুলা অইলো গিয়া মোবাইলর কভার অ্যান্ড মোবাইলগুলা যে সুন্দর করি সেটিং করিয়া থইছে, নোকিয়া মোবাইল এগুলা সব। আর আমি কিন্তু সারা শ্যুট করাম না, কারণ মানুষ বেশি আর মানুষর ফেসও আইবো, তার লাগি যতটুকু পাররাম দেখানি ট্রাই কররাম। আলিশায় কিতা করের, খালি দুষ্টামি। আলিশায় দেখতা পাররা কিতা করের, তাই ইউটিউবো গেছেগি, তাই ইউটিউব জানে, কান থাকি ইউটিউব আনইন। এভরিডে তো ইউটিউবো কার্টুন দেখে, সো তাই বালা করিউ জানে ইউটিউব কুনানো। তাই টিপার, তাই চলি গেছিল, তো তাইরে কুলো লইয়া ফোনর কান্দাত আইছি। এখন দেখি তাই ইউটিউবো হামাইছে, ইউটিউবো হামাইয়া গিয়া তাই সার্চ মারের, দেখের, বাট এখানো তো নেটওয়ার্ক নাই, শো করের না, তো তাই দেখের সবটা। যেতা পাররা তারা ক্রিসমাসর ট্রিটা কিলান সাজাইছে। আসলে ভালাউ লাগে দেখতে যে সুন্দর করি সাজাইছে। আর সাইডে সাইডে দি মানুষ আর মানুষ, কারণ অইলো গিয়া যেহেতু নিউ ইয়ার আর সব সময়উ মানুষ থাকইন, আসলে ইকাত বেশিউ মানুষ মনে হয়, সবখানোউ মানুষ বেশি। এই মানুষ যত দিন যার খালি মানুষ বাড়রাউ আসলে। তো আমি আসলে ভিডিওটা বেশি লম্বা অই যার, তার লাগি আমরা আরও কিতা কিতা করছি শেয়ার করলাম না, ট্রাই করমু next video, second part ও ভিডিও দিমু, আর একটা ভিডিও আপলোড করমু। তো আশা করি দেখতা পারবা বাদে আমরা কিতা কিতা করছি। আর অলরেডি লম্বা অই গেছে ভিডিও, আর আলিশা জীবানে খেলাইরা এখন দেখতা পাররা। আর I hope সকলর ভালা লাগছে, আর যদি ভালা লাগে প্লিজ অবশ্যই আবারও কইরাম একটা লাইক দিবা, এন্ড অবশ্যই কমেন্টস করিয়া জানাইবা ভিডিও সংক্রান্ত কোনো কোয়েকশন থাকলে।